ความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้วกราบอาราธนาองค์คุณพระศรีรัตนตรัย มีคุณของพระพุทธเจ้า พระธรรม พระสงฆ์ คุณงามความดีที่ท่านตังหลายได้กระทำบำเพ็ญมาในอดีต และก่ำลังจะทำเวลานี้ คุณป้อคุณแม่ผู้หื้อกำเนิด คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ เสื้อบ้านเสื้อเมือง เสื้อวัดเสื้อวา พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป็นต้น ขออาราธนาและเจิญจวนมาปกปักฮักษาท่านผู้ฟังทุกท่าน หื้อมีความสุขก๋ายสุขใจ๋ สุขก๋ายหื้อปราศจากโรคภัยไข้เจ็บอันร้ายแรง ตี้เป๋นอุปสรรคต่อก๋านดำเนินชีวิต สุขใจ๋นั้นหื้อปราศจากซึ่งความโลภ ความโกรธ ความหลง ความอิจฉาริษยา ความอาฆาตพยาบาท ชิงดีชิงเด่นซึ่งกั๋นและกั๋น ขอความสุขอันสมบูรณ์นี้บังเกิดมีกับท่านตังหลายทุกท่าน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนั้น ขอเจิญจวนมวลท่านอุบาสกอุบาสิกา ท่านผู้รับฟังรายก๋านทุกท่าน ได้พร้อมใจ๋กั๋นไหว้พระเจ้าเปื้อหื้อเป๋นสิริมงคล ว่าพร้อมกั๋นเน่อ ว่าดังๆ จะไปดังแก่ ดังปอหื้อปอดี อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะ ยุคานิ อัฏฐะ ปุริสะ ปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีการะณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ มาแถมแล้ว บ่มีก๋านปิด ตั้งแต่วันจันทร์เถิงวันติ๊ด ตั้งวันติ๊ดเถิงวันเสาร์ ตั้งแต่วันเสาร์เถิงวันศุกร์ มาแถมแล้ว อะไรมา เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงในสุด มาเถิงห้องโฮงครัวทำอาหาร มาเถิงห้องน้ำ มาเถิงแพะเถิงป่า มาเถิงในรถในลา ปี้น้องตังหลาย มาเถิงตี้เถิงตางแล้ว กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง แปลว่าก๋านฟังธรรมต๋ามก๋าลต๋ามเวลาเป๋นมงคลอันประเสริฐ เวลานี้เป๋นเวลาตี้เป๋นมงคลอย่างยิ่งแล้ว มาเถิงมาเติง ต้านผู้ฟังตังหลายทุกท่าน มาเปื้อจะหื้อต้านตังหลายได้ฟื้นฟูบุญบารมีของตั๋วเอง เปื้อบ่หื้อต้านได้ตุ๊กใจ๋ บ่หื้อได้เครียด บ่หื้อได้โศกเศร้าเหงาหมอง แสวงหาความสุขเพิ่มเติมขึ้นใส่ตั๋วนักๆ โดยวิธีเอาธรรมะมาแก้มาไข หื้อเป๋นแบบเศรษฐกิจเพียงพอ ตี้เฮาตุ๊กตึงวันตึงวันนั้น เพราะเหตุว่าเฮามุ่งแสวงผลประโยชน์หื้อได้เหมือนใจ๋นักเกินไป เมื่อมันพลาดหวัง เฮาก็เลยตุ๊กใจ๋ ทำแบบตี้พระพุทธเจ้าทำมา บ่ผิดแล้ว มัชฌิมาปฏิปทา คือเดินต๋ามสายก๋าง จะไปเครียดนัก จะไปฮึกเหิมนัก อยู่ต๋ามสายก๋าง ดีนักล้ำไปก็ทำหื้อคนอื่นจัง บ่ดีล้ำไปก็ทำหื้อสังคมเดือดร้อน ดีมอกปอหื้อปอดีต๋ามสายก๋าง แล้วเฮาจะบ่ตุ๊กใจ๋ เฮาจะบ่เครียด ต๋ามตี้เฮาได้ศึกษาพุทธประวัติมาว่า ก่อนตี้พระพุทธเจ้าจะตรัสรู้ มีมารส่งธิดามารมาผจญ คือส่งความตัณหา ราคะ ความเครียดมาก่อน ทำหื้อพระพุทธเจ้าบ่ได้ตรัสรู้ เรียกว่านางตัณหา นางราคา นางอรดี มายั่วยวนกวนจิตกวนใจ๋พระพุทธเจ้า เมื่อธิดามารมากวนใจ๋ บ่ชนะ บ่สามารถ หมู่มารก็มาผจญแถม ตี้เฮาหันในฮูปเปิ้นวาดขายกั๋นทั่วๆ ไป มีจ๊าง มีเสือ มีสิงห์ มีนาค มีครุฑ มีงูเลี้ยวเกี้ยวก๋อน มาแย่งชิงเอาบัลลังก์ คือแต้นแก้ว พระพุทธเจ้าก็บ่สามารถตี้จะไปเจื้อกำเขาได้ มานึกเถิงความดีตี้ทำมาในอดีตชาติ 10 ชาติตวยกั๋น เป๋นผลสำเร็จหมด พญามารก็กระจัดกระจาย ตี้เฮาเครียดกั๋นตึงวัน ตุ๊กตึงวัน เพราะเหตุว่าเฮาบ่ได้นำเอาความดีของเฮาตี้สร้างมา มาชนะกับมัน เฮาก็เลยตุ๊กนัก ตุ๊กกับลูก บ่ฟังกำป้อกำแม่ ตุ๊กเป๋นหนี้เป๋นสินเปิ้น ตุ๊กเพราะเหตุว่าผัวกิ๋นเหล้ามาทะละทะลาย เมียกึงบั้น จ๋นหอบผ้าหอบครัวหนี ตุ๊กเพราะว่าคนในบ้านในจองบ่ถูกบ่ลงกั๋น เก็บมาตุ๊ก แล้วเฮาก็ทำหื้อเฮาตุ๊กต่อไปแถม วิธีจะหื้อชนะหมู่นี้นั้นก็คือเอาน้ำธรรมกำสอนมาชนะ ว่าชีวิตของเฮานั้นบ่ใจ้จะราบรื่นต่อไป ผลสำเร็จเกิดขึ้นกับเฮาทุกอย่างแล้วตี้เป๋นมา ยังดีกว่าตี้เฮาตุ๊กปัจจุบันนี้เป๋นครั้งเป๋นคราว ผลสำเร็จมันเกิดขึ้น จะไปนึกเถิงว่ากรรมมันยังวิบากยังตั้งแต่เกิดมาบ่มีความสุขสักเตื้อ เขี้ยวตี้เฮาเคี้ยวตึงวันตึงวันนี้ กิ๋นข้าวลืนเข้าไปได้สบายๆ ก็ผลสำเร็จของเฮามีเขี้ยวดี ต๋าสองข้างหันมับๆ อันนี้เป๋นผลสำเร็จของเฮาละ หูได้ยิน แข้งขากา อวัยวะต่างๆ ก็สมประกอบกู้อย่าง เฮาจะต้องหาวิธีก๋านตี้มันบ่สำเร็จ เพราะเหตุว่าเฮาหันเปิ้นสำเร็จ และตั๋วบ่สำเร็จก็มาน้อยใจ๋ เก็บมาตุ๊กข์ แล้วไปมองความสุขคนอื่นนักล้ำไป เฮายังบ่อย่างเปิ้น ซึ่งเฮาก็ฮู้อยู่ว่าฐานะของเฮาเป๋นจาใด อย่างบ่าผางมันส้ม เฮาจะหื้อมันหวานอย่างบ่าผางหวานนั้นเป๋นบ่ได้ เพราะเจื๊อจ้าดมันเป๋นบ่ได้ จะไปอาจเอื้อมเอาเดือนเอาดาว หื้อไปอยู่เป๋นต๋ามสภาวะ แล้วเฮาจะหายเครียด ผลไม้กู้อย่างมันเจื๊อใผเจื๊อมัน เจื๊อส้มมันก็ส้ม เจื๊อหวานก็หวาน อันใดตี้มันขมๆ จะหื้อมันหวานมันส้มก็เป๋นไปบ่ได้ ต้องคำนึงเจื้ออี้แล้วเฮาจะหายโขดหายเครียด ปี้น้องตังหลาย ทุกวันถ้าตุ๊ลุงสบายสบาย จะได้ออกมาปะมาปบโดยเอาธรรมะมาฝากฝังปี้น้องตังหลาย ผลงานตี้เฮาทำมามันประสบผลสำเร็จแล้ว ขอหื้อเฮากึ๊ดอย่างอี้ แล้วเฮาจะได้สบาย ตี้เฮาบ่สบายเมื่อเฒ่าเมื่อแก่นั้น เพราะเป๋นมูลเหตุ วันนี้จะได้นำเอาธรรมะมาเสนอหื้อปี้น้องตังหลายเหมือนเกย เพื่อหื้อต้านตังหลายได้นำไปกึ๊ดว่ามันเป๋นความจริงจานี้ เหตุตี้ทำหื้อเกิดเดือดร้อนในอนาคต มันเป๋นไปอย่างอี้ ตี้เฮาเป๋นไปอย่างอี้ ป้อเฒ่าป้อแก่ก็เพราะเป๋นจาอี้ มันจึงเป๋นเหตุหื้อเฮาเดือดร้อนเมื่อเฒ่าเมื่อแก่ เพราะฉะนั้นเมื่อเรื่องมันล้ำไปแล้วก็ล้ำไปแล้ว เอาแถมใหม่ สำหรับคนตี้ยังมีหวังในจีวิตอยู่ จีวิตจะได้สำเร็จ ตี้มันบ่สำเร็จในจีวิตของเฮายามเฒ่ายามแก่นี้ เพราะเหตุนึ่ง ไม่แสวงหาทรัพย์สมบัติเมื่อยามหนุ่ม อันนี้เป๋นข้อแรกแล้ว เนี่ยเป๋นเหตุหื้อเฮาบ่ประสบผลสำเร็จในเบื้องป๋ายจีวิต แล้วต่อไปแถมคนตี้ยังหนุ่มยังก๋ำ ถ้าอยากประสบผลสำเร็จ ก็ต้องมีข้อตี้นึ่งนี้ เมื่อเฮายังหนุ่มยังก๋ำ เลือดร้อนอยู่ ยังมีมันสมองอยู่ มีความกึ๊ดอยู่ มีก๋ำลังตี้จะตุ้งปุ้งแฮงแตงเข้าอยู่ หื้อทำเมื่อเฮายังหนุ่มยังก๋ำ แสวงหาทรัพย์สมบัติ จะไปอยู่อยู่กิ๋นกิ๋นละเหินเปินคอไปเลย อย่าไปเอาอธรรมตี้มันบ่ดีเข้ามาสู่จิตสู่ใจ๋ มุ่งหื้อผลสำเร็จในอนาคตนั้นก็คือหมั่นเยียะก๋าน อันนี้ตุ๊ลุงได้อธิบายหื้อฟังแล้วเมื่อตะวา จบไปนึ่งข้อแล้ว ข้อตี้สอง วันนี้จ๋ำไว้เน่อ ไม่ศึกษาศิลปะวิทยาเมื่อยามเด็ก อันนี้เป๋นข้อตี้สอง คือก๋านทำก๋านทำงานข้อตี้นึ่งนั้น ทำด้วยร่างก๋าย ทำด้วยร่างก๋าย เมื่อก๋ายยังมีก๋ำลัง ธาตุสี่ ดินน้ำไฟลมสมบูรณ์หมด ขันธ์ตังห้า รูป เวทนา สัญญา สังขาร วิญญาณ ครบบริบูรณ์หมด บ่หลงบ่ลืม ต้องหาทรัพย์เมื่อยามหนุ่มยามก๋ำ สอง ไม่ศึกษาศิลปะวิทยาเมื่อยามเด็ก อันนี้หมายความว่าทำงานด้วยมันสมอง มันสมองเฮาครบบริบูรณ์อยู่ บ่เสื่อมบ่ทราม ต้องแสวงหาวิชาความฮู้ เอามาใส่ตั๋วนักๆ เป๋นข้อตี้สอง บ่าว่าวิชานั้นเป๋นวิชาหยังตี้เฮาชอบเฮาหุม ก๋านศึกษานี้บ่จ๋ำเป๋นตี้จะต้องอยู่ในโฮงเฮียน ศึกษากับครูบาอาจ๋ารย์ ก๋านศึกษานี้ต้องศึกษาด้วยตนเอง ผ่อกอยด้วยตนเอง คนตี้เจริญรุ่งเรืองนั้นเพราะเปิ้นผ่อตวย ศึกษาเล่าเรียนตวย เหมือนกับว่าเฮาไปอยู่ตี้ไหน ไปเป๋นลูกจ้างคนมั่งมีสีสุข เพราะอะหยังเปิ้นเถิงร่ำรวย เฮาไปผ่อพฤติกรรมของเปิ้น ก๋านอยู่วัดก็อย่างเดียวกั๋น เฮาผ่อปฏิปทาของเจ้าอาวาส ของเจ้าคณะตำบล ของเจ้าคณะอำเภอ เจ้าคณะจังหวัด ศึกษาจริยธรรม ศึกษาอุปนิสัยเปิ้น ตี้เปิ้นเจริญรุ่งเรืองมา เพราะว่าเป๋นจริยธรรมเป๋นเจื้อใด หันเปิ้นเจริญรุ่งเรืองมา อันนี้หมายความว่าในตางตี้ดีนะ ก็พยายามปฏิบัติอย่างอั้น ท่านผู้ฟังตังหลาย บ่ว่าจะเป๋นตุ๊เจ้าป้อนาย ป้อจายแม่ญิง ข้าราชก๋านบ้านเมือง ป้อก๊าพาณิชย์ พระสงฆ์พระเจ้าบางรูป อยู่กับครูบาอาจ๋ารย์ตี้มีคนฮัก คนหุม คนชอบ ได้ศึกษาปฏิปทาของครูบาอาจ๋ารย์ ได้ทอดวิชาความฮู้ไว้ ปฏิบัติต๋ามนั้นนั้น พอครูบาอาจ๋ารย์หมดจีวิตไป ลูกศิษย์ลูกหาก็สามารถปฏิบัติต๋ามนั้นได้ มีรายนึ่ง ครูบาอาจ๋ารย์เจ้าอาวาสเป๋นหมอ หมอยาหมาวอ แล้วก็มีตุ๊เจ้าอยู่อุปัฏฐากตวยต๋นนึ่ง พยายามไปฮับใจ๊ เวลาเปิ้นหมาวอกบมาหาเปิ้น ครูบาตุ๊หลวงเปิ้นจะสั่งหื้อไปเอาอันนั้นมา เอานี่มา เยียะหยังพ่อง คาถามันว่าจาใด ก็พยายามทำปฏิบัตินั้น พอครูบาอาจ๋ารย์เจ้าอาวาสมรณภาพไป ตุ๊เจ้าตี้อยู่แตนหั้น ก็ปฏิบัติต๋ามปฏิปทานั้น เกิดเป๋นตุ๊เจ้าตี้ยาหมาวอขึ้นมาเป๋นคนตี้สองเกิดขึ้น นี้เป๋นตั๋วอย่าง บ่ต้องไปศึกษาเล่าเรียนในโฮงเฮียน ศึกษาต๋ามธรรมชาติ ก๋านศึกษานอกโฮงเฮียน ต้องผ่อต้องกอยเปิ้น ป้อแม่มีลูกห้าหกเจ็ดคน สามารถเลี้ยงลูกเลี้ยงเต้าเข้าศึกษาเล่าเรียน เป๋นนายร้อยนายพลนายพัน เป๋นครูบาอาจ๋ารย์ เป๋นป้อก๊าแม่ก๊าไปได้ เพราะป้อแม่ทำเยียะใด ลูกก็ศึกษาแบบนั้น บางทีจบปริญญามาแล้ว บ่ได้เอาวิชาจากปริญญานั้นมาใจ๊ เอาวิชาตี้ป้อแม่ทำมานั้นปรับปรุงหื้อมันดีขึ้น อันนี้เรียกว่าก๋านศึกษา เมื่อเฮาเฒ่าเฮาแก่ เฮามีลูกมีผัว มีลูกมีเมียแล้ว เฮาก็ต้องศึกษาปฏิปทาของเปิ้น เปิ้นดีอย่างใด ใจ๊อย่างใด มีหลายคนแล้วเกยเป๋นลูกจ้างป้อเลี้ยง เมื่อลุนปูนป๋ายมา มาเป๋นป้อเลี้ยงก็มี เพราะได้ศึกษาปฏิปทาของเปิ้น ทำได้ดิบได้ดี หมู่นี้จึงขอฝากไว้กับพระสงฆ์พระเจ้า ภิกษุสามเณร ลูกเต้าหลานเหลนกู้คน หื้อหมั่นเฮียน สมองเฮานี่มันจดมันจ๋ำได้ ดังตี้ปี้น้องตังหลายละอ่อน พายเกมทศกัณฐ์ได้ 97 หน้าละ ยังแถมสามหน้าจะเต็ม 200 เขาเหล่านั้นละอ่อน 5 ขวบ หาเงินหื้อแม่หื้อป้อได้เถิงล้านบาทละ แล้วจะได้ต่อไปแถม จะได้ไป จะได้บ้านแถมหลังนึ่ง ตี้ดินแถม จะได้ไปเอี่ยวจากต่างประเทศตวยแถม เพราะว่าศึกษาเล่าเรียน ความฮู้ต่างๆ เกิดขึ้นมา จะไปกึ๊ดว่าความฮู้น้อยเดียวต่ำกว่าเปิ้น ยอบกว่าเปิ้น นิทานในธรรมบทบอกไว้ว่า มีบุรุษเปลี้ยคนนึ่ง คนเปลี้ยนี่ก็คือคนง่อย คนแขนขาพิการ บ่มีความฮู้อะหยัง บ่ได้ไปศึกษาเล่าเรียน ป้อแม่ก็จ๋น วันวันนึ่งก็ไปอยู่กับละอ่อนเลี้ยงควาย ได้กิ๋นข้าวกับละอ่อนเลี้ยงควายไปวันวัน และบุรุษเปลี้ยคนนี้มีวิชาอยู่อย่างเดียว คือดีดขี้ควายขี้เปอะเนี่ย ขึ้นไปบนต้นไม้เป๋นฮูปต่างๆ จะเอาฮูปงัวฮูปควายดีดขึ้นไปติดใบไม้ จะเป๋นฮูปงัวฮูปควาย มีวิชาเดียว อยู่กับหมู่เลี้ยงควาย เปิ้นเตห่อข้าวก็ได้กิ๋นตวยเปิ้น หมู่เลี้ยงควายก็บอกว่า ขอวาดฮูปหมาหื้อกำว่า ก็เป๋นดีดขึ้นไปเป๋นฮูปหมาตี้ใบไม้ตางบน ดีดขึ้นไปก็เป๋นฮูปหมูฮูปแมว อยู่หั้น วันนึ่งนั่งอยู่ตี้ใต้ต้นไม้ ก่ำลังดีดขี้เปอะหื้อขึ้นต้นไม้ ปรากฏว่าพญาเจ้าเมืองมา เปิ้นแห่แหนแตนแต๊กั๋นมา หมู่ละอ่อนเลี้ยงควายก็ปากั๋นหนี เหลือก้าบุรุษเปลี้ยคนเดียว คนเป๋นขี้เปี้ยนะ ไปบ่ตันเปิ้น ล่นบ่ตันเปิ้น ก็นั่งอยู่ต้นไม้หั้น พระราชาพักอยู่ต้นไม้นะ แหงนขึ้นตางบน หันเป๋นรูปไก่ รูปหมู รูปเป็ด รูปหมา รูปงัว รูปควาย พระราชาก็เปิงใจ๋ถามว่า ใผเป๋นคนมาทำนี่ หมู่อำมาตย์ก็บอกว่า ถ้าจะบุรุษคนนี้ก้า เปี้ยคนนี้ก้า พระราชาก็บอกว่า หนู เธอจงทำรูปกระต่ายให้ฉันดูสิ พระราชาบังการ บุรุษเปี้ยก็ได้พะยะค่ะ ดีดขี้เปอะขึ้นไป เป๋นฮูปกระต่าย พระราชาเปิงใจ๋ บอกว่า เฮามีคนคนนึ่ง เป๋นอำมาตย์ของเฮาปากนัก เฮายังบ่ตันได้อู้ มันอู้ไปเหียก่อนละ คนปากนัก บ่ดัก ฟังใผสักเตื้อ เฮาจะเอาหื้อบุรุษเปี้ยเนี่ย ดีดขี้แปะเข้าใส่ปากมัน และจะฮับได้ก็จะเอาไปเข้าในวัง เวลามันอู้ออกมากำใดก็ดีดเข้าใส่ปากมัน บุรุษเปี้ยก็ฮับกำของพระราชา แถมวันนึ่งพระราชาก็นัดเข้าไป หื้อมันอยู่ในผ้ากั้งผ้าม่าน เจาะฮูไว้เหียฮูนึ่ง เปื้อจะได้ดีดขี้แปะเข้าปากอำมาตย์ผู้นี้ วันนึ่งอำมาตย์ตังหลายเปิ้นขึ้นไปกราบทูลพญาเจ้าเมือง พญาเจ้าเมืองกำใดอำมาตย์คนนั้นก็อู้ น้ำบ่ไหลไฟบ่ดับ อู้ออกมา หื้อมันนั่งอยู่ตรงตี้เจาะฮูผ้ากั้งไว้ พอมันอู้มากำใด บุรุษเปี้ยก็ดีดขี้แปะเข้าใส่ จับปากมันพอดีอะ เลียปากเลียคอแล้วก็ลืนไปลืนไป โอ้ กิ๋นไปนักแก่ก้า กิ๋นขี้แปะเข้าไป กำเดียวก็หน้ามืดต๋าลาย ฮากลงโละโละโละ เป๋นขี้แปะบ่ตกบ่เสี้ยง ก็เลยถามว่า อำมาตย์เป็นอะไร ไม่รู้พระเจ้าข้า มันสาบเหมือนกับขี้แปะนี่ พระราชาก็บอกว่า เจ้าเนี่ยกิ๋นขี้แปะไปเกิ่งเปียดละ เลยก็บอกความจริงหื้อฟัง ตั้งแต่หั้นเป๋นต้นมา อำมาตย์คนนั้นก็บ่ปากนักแถมซ้ำละ เพราะต้านปากนักล้ำไป จึงได้กิ๋นขี้แปะ ตั้งแต่หั้นมา อำมาตย์คนนั้นก็บ่ปากนัก วันนี้ตุ๊ลุงนำมาเสนอได้สองอย่าง อย่างตี้นึ่ง วิชาเดียวเต้าอั้น พญาเจ้าเมืองหื้อบ้าน หื้อหอ หื้อเยือน หื้อเฮือน กับบุรุษเปี้ยคนนั้น แล้วหื้องัวหื้อควายตวยแถม เพราะเป๋นรางวัลตี้ดีดขี้แปะเข้าไปใส่ปากอำมาตย์ อันนี้เป๋นอันนึ่งตี้มีวิชาความฮู้อย่างเดียว สามารถเอาตั๋วเอาต๋นขึ้นได้ สอง สำหรับคนตี้ปากนัก บ่ฮู้สึกตั๋ว ตุ๊ลุงอยู่ในโรงพยาบาล ไปเยี่ยมกับหลวงพ่อองค์นึ่งเป๋นตี้เคารพนับถือ เฮาถามหลวงพ่อ คนตี้เฝ้าหั้นอู้แตนหมด บ่หื้อเปิ้นหลวงป้อได้อู้สักกำ เฮาถามไปกำใด หลวงป้อก็จะอ้าปาก มันก็ปากแตนเปิ้นเหียหมด ฮู้พ่องบ่ฮู้พ่อง แตนเปิ้นเหียบ่ตกบ่เสี้ยง กิ๋นยาอย่างใดเป๋นจาใด หมอมาหากี่เตื้อ มันอู้แตนหลวงป้อไปเหียหมด คนคนเนี้ยถ้ามีอย่างสมัยก่อน มีบุรุษเปี้ยนี่ ถ้าจะโดนขี้แปะละ เฮาต้องฟังเหียก่อน ไปฟั่งล่วงล้ำเปิ้นเตื้อ เปิ้นถามผัวปุ้น เมียตอบลุบลุบลุบ สอนตวยเน่อ บ่าเดี่ยวนี้นะ หื้อพิจารณาเหียก่อน เปิ้นถามลูกเปิ้น ป้อมันตอบ แม่มันตอบแตนลูกเปิ้น เปิ้นใค่อู้กับกั๋นก็เปิดโอกาสหื้อเปิ้นพ่อง อย่าไปอู้แตน อย่าไปตกไปเสี้ยงเน่อ จ๋ำไว้เน่อ มีกู้บ้านกู้จองอะ มีกู้หอกู้เฮือน เปื้อเปิ้นถามป้อหลวงปุ้นว่าประชาชนมีเต้าใด มีกี่หมู่บ้าน แม่หลวงแอกขะแตกตอบไปอย่าไปตกไปเสี้ยง อันเนี้ยมันล้ำกั๋น ดีบ่ดีจะโดนขี้แปะสักวันอะ เปิ้นถามกำนั้น แม่กำนั้นปากไปเหียก่อน บ่ได้ถามตั๋วเก่า เปิ้นถามครูบาอาจ๋ารย์ ลูกศิษย์นั่งเฝ้าอู้ไปลุบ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  มันมีอยู่สองอย่าง วันนี้นำมาเสนอ ข้อตี้นึ่ง วิชาความฮู้วิชาเดียว สามารถแป๊ตั๋ว แป๊เนื้อแป๊ตั๋วได้ สอง คนตี้ปากนักหื้อพยายามระงับปากเหียพ่อง เปิ้นถามนายอำเภอ ปลัดตอบแตน มันบ่ใจ้เรื่อง ความประสงค์เปิ้นจะเอาอันใดอันนึ่งเหียเต๊อะ สมมุติว่า เฮาจะเอาบ่าแคว้ง มันขม บ่หื้อเปิ้นสักกำ ไปเอาฟ้าทะลายโจรไปหื้อเปิ้นเนี่ย เปิ้นจะต้องก๋านบ่าแคว้งขม ฟ้าทะลายโจรก็ขมอย่างเดียวกั๋นนะ แต่มันบ่เหมือนกั๋น อันเนี้ยตี้ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลาย บางทีเปิ้นมีความประสงค์จะอู้กับคนนึ่งมันสบายใจ๋ เพราะบ่ได้ปะบ่ได้ปบกั๋นมาเมินแล้ว ได้อู้กั๋นพ่อง เปิ้นถามแม่ ลูกตอบเหีย ถามป้อ ลูกตอบเหีย ถามป้อผัวแม่ผัว ลูกญิงลูกสะใภ้ไปตอบแตนเหีย ถ้าคนใดได้ฟังตุ๊ลุงวันนี้ก็ขอหื้อต้านตังหลาย ยั้งไว้เหียก่อน วิชาความฮู้แสวงหาไปเต๊อะ อย่างเดียวเต้าอั้นน่ะ สามารถมีจื้อมีเสียงได้ ขอหื้อเอากั๋นแต๊ๆ อนาคตต้องเจริญรุ่งเรืองสดใสแน่นอน ตุ๊ลุงบ่อยากอู้เรื่องส่วนตั๋วสักหน้อย จ๋ำเป๋นต้องอู้ ในสมัยโบราณเปิ้นมีธรรมมหาชาติ 13 กัณฑ์ ตั้งแต่ตะกอนเถิงนครกัณฑ์ ตุ๊ลุงเลือกเตสน์ตุ๊จกกัณฑ์เดียว ปรับปรุงหื้อมันดีมันงามขึ้น หื้อตามตันต๋ามกาลสมัย ก็ปรากฏว่ากำว่าตุ๊จกนี้ก็เป๋นตี้ฮู้กั๋นทั่วๆ ไปแล้ว เป๋นตุ๊ลุงทองแม่ริม วิชาเดียวนะ ก้าตุ๊จกนั่นแหละ จ๋นมหาวิทยาลัยเปิ้นหันว่าธรรมตุ๊จกกัณฑ์เดียวเนี่ย มันสามารถประยุกต์เป๋นธรรมะได้ เปิ้นก็เลยสนองความต้องก๋านเป๋นผลสำเร็จในอนาคตเมื่อเฒ่าเมื่อแก่ ได้ฮับปริญญาโทโดยเปิ้น หมู่นี้เป๋นต้น ขอหื้อศึกษาเล่าเรียนเต๊อะ อนาคตจะสดใสแน่นอน ผู้ตี้จะเดือดร้อนเมื่อลุนนะ ผู้ตี้บ่ศึกษาเล่าเรียนอะหยังสักอย่าง เตียวปุ๋นก็เตียวเมื่ออายุ 10 ป๋าย จ๋นปอ 50 ป๋ายก็เตียวปุ๋นเต้าฮอดบ่าเดี่ยว บ่เป๋นสล่าโดยเปิ้นสักเตื้อ วัดอั้นวัดนี้กี่ตารางเมตร กี่ตารางวา จะเสี้ยงปุ๋นเต้าใด เสี้ยงแฮ่ เสี้ยงหินเต้าใด บ่ได้ศึกษาโดยเปิ้น อยู่ๆ กิ๋นๆ อย่างคนโบราณเปิ้นว่า กบเฒ่าเฝ้าเก๊าดอกบัว เฝ้าอยู่ตี้เก๊าดอกบัวนะ 4 เดือน 5 เดือนก็เฝ้าอยู่หั้นน่ะ ดอกบัวมีเกสรดอกไม้หอม หมู่แม่เผิ้ง หมู่แมงปู้ เอาไปเหียหมด เอาเกสรดอกไม้ไปทำรังพ่อง เอาไปทำน้ำหัวพ่อง น้ำหัวเผิ้งนี่หวาน กบเฒ่าเฝ้าอยู่หั้นตลอดเวลา บ่ได้หยังสักอย่าง เพราะว่าอนาคตจะได้บ่สดใส จะบ่เจริญรุ่งเรือง เพราะว่าบ่ศึกษาเล่าเรียน พระธรรมกำสั่งสอนตี้ตุ๊เจ้าพระนายเปิ้นสอนตึงวันตึงวันนี้ จากสถานีวิทยุต่างๆ โดยเฉพาะสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงใหม่ ภายใต้ก๋านนำของพระเดชพระคุณท่านเจ้าคุณเทพวรสิทธาจารย์ วัดพระธาตุดอยสุเทพ ออกตลอดคืนตลอดวันเลย เป๋นธรรมะกำสั่งสอน บ่ฟังสักกำ บ่ศึกษาสักกำ แล้วก็ไปทำผิดทำพลาด ในตี้สุดมาก็ได้ฮับเคราะห์ฮับกรรม อนาคตก็บ่สดใส ปี้น้องตังหลาย ตุ๊ลุงนำมาเสนอสองข้อแล้วเน่อ คนตี้อนาคตบ่สดใส จะเดือดร้อนเมื่อลุนนี่นะ นึ่ง เป๋นคนบ่แสวงหาทรัพย์สมบัติเมื่อยามหนุ่มยามก๋ำ อยู่ๆ กิ๋นๆ ไปเป๋นวันเป๋นวัน เฮอะเหินเลินเล่อ ขึ้นล่องขึ้นล่อง สอง บ่ศึกษาเล่าเรียนศิลปวิทยาหยัง แป๋งข้าวต้มก้วย แป๋งข้าวหนมจ๊อก ต้องไปผ่อไปกอยเปิ้น จะไปว่าบ่ปอก ทำไปเต๊อะ อย่างบ่เหลือก็ตึงปอกิ๋นปอใจ๊ ขอฝากไว้ อันนี้เป๋นธรรมในตางพระพุทธศาสนา ก๋านทำก๋านทำงานนี้ใจ๊ร่างก๋าย ก๋านศึกษาเล่าเรียนนี้ใจ๊มันสมอง ไปผ่อกอยคนปลูกลำไย ตึงหดน้ำ ตึงใส่ปุ๋ย ขายกิโลได้ 8 บาท 9 บาท คนขาย คนไปซื้อเอามาขายได้ก๋ำไร ขายได้กิโล 14 15 บาท ลองกึ๊ดใจ๋ผ่อลอ เฮาเยียะตึงปี๋ได้ 9 บาท เขาเอาเฮามาขายกำเดียวได้ไป 6 บาท 7 บาทแล้ว เมื่อเถิง 5 วันได้ก๋ำไรกิโล 6 บาท 10 กิโลก็ 60 100 กิโลก็ 600 1,000 กิโลก็ 6,000 เฮาได้ 9,000 อย่างเก่าตึงปี๋ ใจ๋ใส่ดูแลมันแถม คนตี้ทำงานมันสมองเนี่ย เป๋นคนตี้ร่ำรวย ก๊าขายก็ลายล่องต้องบ้านเตียวเมืองก็มีก๋ำไร อันนี้ก็ขอหื้อปากั๋นศึกษาเล่าเรียนพระธรรมวินัย พระธรรมกำสั่งสอนกว่าตี้จะมาเถิงเฮานี่บ่ใจ้ง่ายๆ ทีแรกพระพุทธเจ้าจะบ่เตสน์หื้อใผฟังแล้ว พญาพรหมจื้อท้าวสหัมบดีพรหมมานิมนต์พระพุทธเจ้าจึงเตสน์ มาเถิงหูเฮาแล้ว เฮาบ่ฟัง แล้วอนาคตมันจะสดใสเจริญรุ่งเรืองเต้าใด ปฏิบัติธรรมไปเต๊อะ ป้อออกแม่ออก ตี้เสนอมาหื้อตุ๊ลุงฟังเนี่ย ขออนุโมทนาสาธุตวย ตี้ต้านตังหลายสนใจ๋ในธรรมะ คนอยู่ในศีลกิ๋นในธรรมเนี่ย เป๋นคนตี้มีความสุขก๋ายสุขใจ๋ มีลูกน้อง ลูกน้องดี ลูกน้องมีปฏิปทา เอาตี้ครูบาอาจ๋ารย์ไปใจ๊ เจริญรุ่งเรืองขึ้น เฮาจะสังเกตว่าบางต๋นบางองค์เนี่ย ปอเฒ่าปอแก่ กำวัดกำวา 70 80 บ่มีลูกศิษย์ลูกหาตี้จะมาจ้วยมาเหลือในยามเฒ่ายามแก่ ซักผ้าก็ซักคนเดียว บิณฑบาตก็บิณกิ๋นคนเดียว บ่มีลูกศิษย์ลูกหาจ้วยเหลือ เพราะว่าเมื่อยามหนุ่มยามก๋ำ บ่ศึกษาเล่าเรียนอะหยังไว้ บ่เคร่งครัดอยู่ในศีลในธรรม ลูกศิษย์ลูกหาใหญ่ขึ้นมาหนีหมด ไปสร้างความเจริญตี้อื่น บ่ได้เอาปฏิปทาของครูบาอาจ๋ารย์ไว้ เพราะฉะนั้นป้อออกแม่ออก ตุ๊ลุงนำมาเสนอหื้อฟัง ลองพิจารณาไปเต๊อะ มันจะถูกเต้าใดผิดเต้าใด ก็หื้อแก้ไขเอากั๋นคนเดียวใผคนเดียวมัน ของนี้กว่าตี้เฮาจะได้ฟังนั้นมันเป๋นของยาก เอามาหื้อฟังขำบ้าน ขำในเฮือน ขำบนเฮือน ขำในตี้นอน ในตี้สุด ขำห้องน้ำห้องส้วม ไปแพะไปป่าก็วิทยุไปตวย มาแผวนี้แล้วก็ยังบ่ฟังเตื้อ ก็บ่ฮู้จะว่าจาใดละ บ่ฮู้จะฮ้องเพลงจาใดกั๋นฟังแล้ว โอ้ ปัดปอนนะเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง